สบายดีพี่น้อง สบายดีพี่น้อง มื้อนี้อึ่งกะสิมาบอกข่าวดีพี่น้อง ข่าวดีอิหยัง ข่าวดีก็คือเดือน 8 เนาะ แม่น พวกเราก็จะได้มัดแขนแต่งงานกัน สิแต่งงานกันพี่น้อง ความจริง ความจริงก็คือสิแต่งงานกันไง เออ นี่แหละพี่น้อง นี่ข่าวดีตั้งแต่โดนแล้วพี่น้อง แม่น บ่ได้เคยบอกพี่น้องนะ ทันได้บอก มื้อนี้ก็ เพิ่งจะมาบอกพี่น้องเด้อ แม่น คือเดือน 8 เนาะ แม่น จะมัดแขนเนาะ ตอนแรกว่าสิบ่ได้จัดงานอะไรพี่น้อง เพราะว่ามันคาราคาซังหลายอย่างหลายสิ่ง คิดว่าบ่ได้แต่งก็อยู่ๆกันไป แต่ว่ามาฮอดบ้านก็คิดอีกใจหนึ่งก็ว่าอยากแต่งให้มันเป็นเรื่องเป็นราว เพราะว่าหลายคนก็ว่าอยู่นำกันดาราคือบ่แต่งงานกัน นี่แหละ สิแต่งแล้วเด้อพี่น้องเด้อ เฮาคบกันได้จักปีแล้วเนี่ย 2 ปี 2 ปีปลายนิดๆเนาะ 2 ปีปลาย พี่น้องเอ้ย พี่น้อง นี่แหละ อึ่งสิแต่งงานแล้วเด้อ ไผจีบไผก่อน ดีใจบ่ ดีใจอะ ดีใจ ไผจีบไผก่อน จีบนำกันเด้อ จังได๋กัน มึงจีบกูก่อนดิ จีบนำกัน จังได๋กัน เออ กูจีบมึง มึงสิบอกกูสิจังได๋ล่ะ พี่น้อง อ่ะ จีบนำกันก็จีบนำกันพี่น้อง นี่แหละ นี่แหละข่าวดีของอึ่งเด้อพี่น้องเด้อ อึ่งมาบอกเด้อ หลายคนว่าข่าวดีอิหยัง ข่าวดีอิหยัง นี่แหละ อึ่งสิแต่งงานเด้อ หลายคนทายมาหลายหลายที่อึ่งเขียนลงไปอะ บางคนบอกว่าอึ่งท้องแน่เด้อ อึ่งท้องแน่เด้อ บ่ทันได้ท้องอยู่ อ้วนซื่อๆพี่น้อง นี่แหละเด้อ ข่าวดีของปีนี้เนาะ แม่น ไปแล้ว บ๊ายบาย